আমরা কৃষক, অনেক কষ্ট করি আমরা খেত করছি। আমরারে তো এনডিআই পানি চাইরা, আমরা তো বাংলাদেশর গরিব গুড়ারে মারিলিছে। এনডিআই পানি ছাড়তো না, তে আমরা অনেক শান্তি করি আমরা ধান কাটতে পারলাম না। আপনারা দেখউক্কা চাইয়া, সারা ধান পানির তলে, সারা আওর একবার পানির তলে। আপনারা ওটা দেখবা, বইয়া বিচার করবা যে তারা পানি ছাড়ি দেয় বছরে বছরে, আমরা পানি নেগি, কৃষক অকলতে আমরা মাইর খাই। তোমার কতটুকু জাগা পানির তলে গেছে? আমার গেছে কি প্রায় 10 কিয়ার অইব। 10 কিয়ার। এখন বর্তমানে পানির অবস্থা কিতা? বাড়ের না স্টপ আছে? পানি অবশ্য বাড়ের। প্রতিদিন, প্রতিদিন বাড়ে, পানি বাড়ে, প্রতিদিন বাড়ে। কতখান জাগা খেত করছিলে? করছিলাম 35 কিয়ার। 35 কিয়ার মধ্যে কতখান গেছে কইলা? 20 কিয়ার, সরি, 10 কিয়ার। 10 কিয়ার গেছে। 10 কিয়ার, 20 কিয়ার, 25 কিয়ার কাটি লিছি। এগুলা কিতা পাকনা কাটছইন না, মানে? না, কাঁচা, কাঁচা। পাকনা পানি হইছে। আশঙ্কাজনক অবস্থা। হয়, বেশি তো অবস্থা। আপনারা তো দেখরা। ওকে, ধন্যবাদ। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেলের পক্ষ থেকে আপনাদের স্বাগত। প্রিয় ভিউয়ার্স, আমরা এখন আছি সিলেট জেলা উসমানীনগর উপজেলা বানাই হাওরে। বানাই হাওরে আজকে আওয়ার কারণটা অইল গিয়া, যেহেতু বৈশাখ মাস, ধান কাটার সিজন এখন, তো ধান আপনে আমার পিছনে দেখরা যে অনেকে ধান কাটরা, ধান কাটিয়া মারা দিরা, মানে ফাড়া দিছইন, ফাড়া দিয়া মারা দিরা, মারা দিয়া খের কেউ ফুকাইরা, কেউ ধান বাড়িত না, কেউ ছাদো ফুকাইরা। তো আজকে মূলত ইনো আওয়ার উদ্দেশ্য অইল গিয়া আপনারারে দেখাইতাম চাইরাম যেন বানাই হাওরর সুন্দর প্রকৃতি দেখাইতাম চাইরাম যে তারা বৈশাখ মাসে যে আমেজ থাকে বানাই হাওরর, সেটা দেখাইতে আইছি। দেখো, আমার পিছনে দেখরা আপনারা যে কৃষক ভাইরা ধান কাটিয়া মারা দিরা, দেখো। ও একটা মেশিন দ্বারা দিয়ে খেরগুলা উড়াইয়া ফালা, এটা লগে ধান কাটে, ধান কাটা মেশিন। তবে আরেকটা দুঃখের বিষয় অইল গিয়া, আমি গত 2-3 দিন আগে একটা ব্লগ ছাড়ছিলাম যে মানে আরো এক সাইডে পানি আছে, আর এক সাইডে পানি নাই, পানি ঢুকতে পারে। কিন্তু আজকে আমি 2-3 দিন পর বানাই হাওরো আইয়া দেখলাম যে অবস্থা, যে সাইডে পানি আছলো না, এই সাইডে পানি ঢুকি গেছে, মারাত্মক পানি, প্রচুর পানি। আপনারা দেখবা, আমি দেখাইমু আপনারে। তো দেখতে অইলে আমার লগে থাকউক্কা, আমার চ্যানেল লগে থাকউক্কা। So start. প্রিয় ভিউয়ার্স, অউ অইলো গিয়া বানাইউরর অবস্থা। আমি গত কয়দিন আগে আপনারারে কইছিলাম যে পানি ঢুকছে না, পানি ঢুকি যিবো। বাট 2-3 দিন অইবো পানি ঢুকি গেছে। এমনভাবে ঢুকছে যে সম্পূর্ণ আওরও যেগুলা যেন মানুষরা খেত করতা, ই খেতগুলা সম্পূর্ণ ডুবাইলিছে। আপনারা দেখরা ওই দরকারে নাওয়ে ধান লইয়া আইরা, দেখা তাইন থাকি নাওয়ে লইয়া আইরা। আর ও ধান ভাঙ্গা, মেশিনে ধান ভাঙ্গের। চলে গিয়া বানাইউর হামথনপুর খেলার মাঠ। হাই। সাইফে মাতো কুনতা? হাই। বালা নি গাইস? গাইস বালা আছইন। তুমরা বালা আছো নি? সব বালা আছি। পানি টানি কইরা দেখাও একটু। বন্ধ, পানি টানি কইরা শেষ। পানি বেশি করিলিছে নি? পানি বেশি করছে না। ওই যে ধান কয় দেখো চাইয়া। ধান কয় তুলছে হয়নি, দেখো চাইয়া। ওই তো অবস্থা খারাপ দেখিতে। ও রাস্তা রাস্তা দেখাও তে। সে খালি একটা দেখাই, রাস্তা রাস্তা দেখাও। না, ভিউয়ার্সে দেখবা রাস্তা, আমি ভিডিও করছি, তারা ভিউয়ার্স আমি দেখাইমু রাস্তা। তাইলে আমার লগে থাকতে অইবা। সো, গিলমান, তুমি, গিলমান আর, ও হো, ফুক মারি গেছে। মিঠু আর আমি তোমার মুখে দিয়ে ফুক মারি লই যাইছি। চশমা এখন লাগাই এইবার। ওই যে ফুক পড়ছে। ওটা মিঠু চালা। সো ভিউয়ার্স, আমার ভিডিও দেখার লাগি আমার ভাতিজা। ভাতিজা, ওই ভাতিজা, ওই যে আমার ভাতিজা। ইয়ো, তাইনর চ্যানেল সাবস্ক্রাইব করবা, লাইক কমেন্ট করবা, বেশি বেশি করি। ঠিক আছে ভাতিজা, আমার হইলে চাচা গরু ভাই। 1000 লাইক করবা। হ্যালো গিট্টু। সকলে তাইনর লাগি দোয়া করুন জানো। আর বড় ইউটিউবার হইতাম। আমেরিকা যাইতাম। আমেরিকা? আয় হায়, মাশাআল্লাহ। সো ভিউয়ার্স, আমি আপনারারে দেখানির চেষ্টা করছি যে বানাইউরর বর্তমান অবস্থা কিতা। আপনারা ওভার দেখলে দেখতে পারবা যে কতটুকু পানি বাড়ছে। গত 2 দিন আগে মনে হয় পানি আছলো না, কিন্তু এখন পানি বাড়ছে। বাড়ার কারণে অনেক ধান হয়তো তলে গেছে। বাট ই সাইডর পানি আমি আপনারারে কইছিলাম যে ই সাইডে যতটুকু ক্ষেত আছলো, সকলর ক্ষেত পানি তলে গেছে কি, বেশর দেখো ক্ষেত পানি তলে গেছে। তো এখন আজকে আইয়া আমি যা দেখতে পারলাম যে সম্পূর্ণ আওরও পানি তলে গেছে গিয়া। আর গতকালকে মেঘ না দেওয়ায় হয়তো পানি একটু বাড়ছে। আমি যে আশা করলাম বা আশঙ্কা আছি যে যদি আজকে রাত্রে প্রচুর বৃষ্টি হয়, তে মনে হয় আওরটা সম্পূর্ণ আওর তলে যাইবো। সো ভিউয়ার্স, বৈশাখী আমেজটা আমি আপনারারে দেখাইতাম চাইছিলাম, জানি না কতটুকু দেখাইতাম পারছি। তবে বৈশাখী কৃষকের মাঝে যে বৈশাখী যে আমেজটা থাকার কথা, সেই আমেজটা এবার নাই। কারণটা আপনারা ভালা মতন জানরা যে আমেজটা পানি আইয়া আমেজটা নষ্ট করি দিছে। যার কারণে তাদের মনে আজকে হাসি নাই। মানে তোমার যে আগে যে বৈশাখ মাসের যে আমেজ আছলো, বলে একসাথে ধান তুলছে বা একটা আনন্দ আছলো মনে হইতে, আনন্দটা নাই এই বছর। অনেকের 10 কিয়ার, 9 কিয়ার, 15 কিয়ার, 18 কিয়ার, 5 কিয়ার নিয়া ক্ষেত পানি তলে গেছে। সো ভিউয়ার্স, যদি আমার চ্যানেল আপনার কাছে ভালা লাগে, তে কষ্ট কইরা একটা সাবস্ক্রাইব করবা, আর লাইক তো আপনারা কররা ঠিক আছে, বাট কমেন্ট কিন্তু আর না আমার চ্যানেলো, কমেন্টও করতে অইবা। Like, comment, share করবা, কমেন্ট করবা, কমেন্ট কইরা আমারে জানাইবা আপনারা কিতা চাইন। আপনারা যদি না জানাইন, তে আমি কিন্তু কিতা লইয়া করমু ভিডিও? আমি ভিডিও করি যাইমু, করি যাইমু, আপনারার মন মতো অইতো না। সো আপনারার মন মতো অইতে অইলে আমারে কমেন্ট কইরা কইতে অইবা যে আপনারা কিলা চাইন। সো ভালা থাকউক্কা, আর আগামীতে কোন এলাকাত গিয়া ভিডিও বানাইতাম, কোন এলাকাত বৈশাখী আমেজ তুলে ধরতাম, আপনারা কমেন্ট করে জানাইবা আমারে।